ދާ ވަގުތުތަކުގަ ތިއްބަވާ ބޭފުޅުން ވެއްޓުމުގެ ވަގުތު ދާނެ. އަޅުން މިދެންނެވީ ޓޫރިސްޓުންނަކީ އެމީހުންނަށް ހުއްދަ ކަންތައްތަކެއްގެ ތެރެއިން އެމީހުން މަސްތުވާ އެއްޗެއް ބޭނުންކުރުމާ މި ކަންތައްތައް ކުރުމުގެ ސަބަބުން އެ މޫދަށް ވެއްޓުމުގެ ފުރުސަތު އޮތް ވާހަކަ. އެހެންވީމަ، ރިސޯޓްތަކުން މި ކަންތައްތައް މި ޓޫރިސްޓުންގެ ހިމާޔަތުގަ މޫދުކޮށިތައް ހުންނަ ސަރަހައްދުގަ އެބަ ލައިފްގާޑުން ތިބެންޖެހޭ. އެކަން އަޅުގަނޑުމެންނަށް ޓޫރިޒަމް މިނިސްޓްރީން ތައާރަފް ކުރެވިދާނެ. އިއްޒަތްތެރި ރައީސް، ކޮންމެ ގޮތެއް ވިޔަސް ގަބޫލު ކުރަން ޖެހޭ ކަމަކީ ކަންތައްތަކެއް ރަނގަޅު ކުރަން އެބަ ޖެހިއްޖެކަން. މިހާރު މި މަރުހަލާގަ އަޅުގަނޑުމެން ކަންތައްތަކެއް ރަނގަޅު ނުކޮށްފިނަމަ، ރާއްޖޭގެ ޓޫރިޒަމް ހަލާކުވެގެން ހިނގައިދާނެކަން. ފަހަރެއްގަ މިކަހަލަ ކަންތައްތަކުގެ ތެރެއިން ހިނގާފަ، ދުނިޔޭގެ އެހެން ގައުމުތަކުގަ އެބަ ހުރި ރޭވިގެން ހިނގާފަ ހުރި ކަންތައްތަކެއް ވެސް އެ ގައުމުތަކުގެ އިންޑަސްޓްރީތައް ހަލާކުކޮށްލުމަށްޓަކާ. އަޅުގަނޑުމެންނަށް އެނގޭ ކަމެއް، އިސްރާއީލުގެ މޮސާދުން ވަދެ ކިތަންމެ ގައުމެއްގެ އިޤްތިޞާދު ފުނޑުފުނޑުކޮށްލާފަ އެބަ ހުރި އެ ގައުމުތަކުގަ ނޭއްގާނީ ކަންތައްތަކެއް ހިންގައި. މި އަޅުގަނޑުމެންގެ ތެރޭގަ ވެސް ހަމަ ހިނގާފާނެ ކަމެއް، ނުހިނގާނެ ކަމަކަށް ބަލާން ނުވާނެ. އަޅުގަނޑުމެންގެ އަދާވާތްތެރިން ތިބޭނެ، އަޅުގަނޑުމެންގެ ދުޝްމަނުން ތިބޭނެ، އަޅުގަނޑުމެން ގައުމު މިގޮތަށް އޮންނަން ބޭނުން ނުވާ ގައުމުތައް ތިބޭނެ. އެހެން ކަމަށް ވެއްޖިއްޔާ އަޅުގަނޑުމެންގެ ތެރެއަށް ބަޔަކު ވަދެގެން މިކަހަލަ ކަންތަކެއް ނުހިނގާނެ ކަމަށް އަޅުގަނޑުމެން ނިންމުމަކީ ވެސް އެކަށީގެންވާ ކަމެއް ނޫން. ހަމަ ހިނގާފާނެ ކަންތައްތައް. އެހެންވީމަ، އަޅުގަނޑުމެން މިއަދު ކުރަންވީ ކަމަކީ، މި ލިބޭ މި ދިމާވާ ހާދިސާތަކުން އިބްރަތް ލިބިގަނެ، މުސްތަޤްބަލުގަ އަޅުގަނޑުމެން ޓޫރިޒަމް ހިމާޔަތް ކުރެވޭނެ ކަންތައްތަކެއް، ގޮތްތަކެއް ހޯދާ، އެކަންތައްތައް ބެލުމަށްޓަކާ މަސައްކަތް ކުރުން. އަޅުގަނޑު ގަބޫލު ކުރާ ގޮތުގަ މަޖިލިސްގެ ސަމާލުކަމަށް ގެނެސް، މިއަދު މި ބަހުސް ކުރެވެނީ ވެސް ސަރުކާރުން މިހާރަށްވުރެ ބޮޑަށް އަދި އިންޑަސްޓްރީގެ އިންވެސްޓްމަންޓްތައް ކުރައްވާން ތިއްބެވި ބޭފުޅުން ވެސް މިހާރަށްވުރެ ބޮޑަށް މިކަންތައްތަކަށް ސަމާލުވެ، އަންނަ ޓޫރިސްޓުންގެ ހިމާޔަތުގަ މަސައްކަތް ކުރެވޭނެ ކަންތައްތަކާ ދޭތެރޭގަ ވިސްނަވާނީ މިތަނުގަ ވެސް އަދި އެހެން ތަންތަނުގަ ވެސް ވާހަކަ ދެކެވި އެ އަޑުތައް އެ ބޭފުޅުންނަށް އިވިގެން ކަމަށް ވާތީ ހުށަހެޅިފައިވާ މައްސަލައެއް ކަމަށް އަޅުގަނޑު ގަބޫލު ކުރަނީ. އިއްޒަތްތެރި ރައީސް، އެހެންކަމުން އަޅުގަނޑު އުއްމީދު ކުރަނީ މި މައްސަލައަކީ ވެސް ރަނގަޅު މައްސަލައެއް ގޮތުގަ ބަލައިގަނެ، ސަރުކާރުންނާ އިންޑަސްޓްރީގަ ތިއްބަވާ މަސައްކަތް ކުރައްވާ ބޭފުޅުން ވެސް ވީހާ އަވަހަކަށް ޓޫރިސްޓުންގެ ހިމާޔަތުގަ ކުރެވެން އެންމެ ރަނގަޅަކަށް މަސައްކަތް ކޮށްދެވޭނެ ފުރުސަތެއްގެ ތަނަވަސްވެގެން ގޮސް މި ގައުމުގެ ޓޫރިޒަމް ރަނގަޅުވެގެން ދިޔުން. ޝުކުރިއްޔާ އިއްޒަތްތެރި ރައީސް. ޝުކުރިއްޔާ މީދޫ ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު އަޙްމަދު ސިޔާމް މުޙައްމަދު. بسم الله الرحمن الرحيم. السلام عليكم ورحمة الله وبركاته. އާދެ، މިހާރަކަށް އައިސް ބައެއް ރިސޯޓްތަކުގަ މީހުން މަރުވުމާ ބެހޭގޮތުން އެކި ފަހަރު އެކި ކުއްލި މައްސަލަތައް މި މަޖިލީހަށް ވައްދަމުންދާކަން ފާހަގަކުރެވޭ. އަދި މި މަޖިލީހުގެ ބައެއް އިއްޒަތްތެރި މެމްބަރުން ވިދާޅުވި ފަދައިން، މި މީހުންގެ މަރަކީ، އެއްވެސް މީހެއްގެ މަރަކީ އަނެކަކާ ހިފެހެއްޓޭނެ އެއްޗެއް ނޫން. އެ މީހާގެ އަޖަލު ޖެހުމުން އެ މީހަކު ނެތިގެން ދާނެ. އެއީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެކަން ރާވާ އަދި ހިންގަވާ ގޮތް. އަޅުގަނޑުމެން ވިސްނާލަން ޖެހޭ އެންމެ މުހިއްމު އެއް ކަމަކީ، އެއްގޮތަކުން ދަންނަވާނަމަ، އަޅުގަނޑު މިއަދު ވަރަށް އުފާވެއްޖެ. ސަބަބަކަށް ވަނީ މި މަޖިލީހުގަ ތިއްބެވި އެންމެހާ ގިނަ އިއްޒަތްތެރި މެމްބަރުންނަށާ އަދި ދިވެހިރާއްޖޭގެ ރައްޔިތުންނަށް މިހާރު އެނގިގެން ހިނގައްޖެ ޓޫރިޒަމް ދާއިރާގަ މަސައްކަތްކުރާ މީހުންނާ އަދި އެތަންތަނުގަ މަސައްކަތްކޮށް މިހާ ހިސާބަށް މި ޓޫރިޒަމް ގެންދިޔަ ބޭފުޅުންނަކީ ހަގީގަތުގަ މި ގައުމުގެ ބަތަލުންކަން. މީގެ ކުރީގަ މި މަޖިލީހުގެ އިއްޒަތްތެރި ބައެއް މެމްބަރުން އިންޑަސްޓްރީގަ އިންވެސްޓް ކުރައްވާފަ ތިބި މީހުންނަކީ ކްރިމިނަލުން ކަމަށް ނޫނިއްޔާ އެމީހުންނަކީ ވަގުން ކަމަށް ދޭހަވާ ގޮތުގަ މި އިއްޒަތްތެރި މަޖިލީހުގަ ވާހަކަ ދައްކާފަ އޮތީތީ. އެހެންނަމަވެސް މިއަދު ޓެކްސް ނަގާ ނިޒާމަކަށް އައުމުން އަދި މީގެ ކުރިން ވެސް ދައުލަތަށް ނަގާ ހުރިހާ ފައިސާއެއް ނަގަމުން ދަނީ ހަމަ ޓޫރިސްޓް ރިސޯޓް ހިންގާ ފަރާތްތަކުން ކަމަށް ވާހިނދު، މިއަދު މި އިއްޒަތްތެރި މެމްބަރުންގެ ހިޔާލުފުޅަށް ނޫނިއްޔާ އެ އިއްޒަތްތެރި މެމްބަރުންނަށް އެކަން އެނގި ސާފުވީތީ އަޅުގަނޑު ވަރަށް އުފާވެއްޖެ. ހަގީގަތުގަ މި ޓޫރިޒަމް ހަގީގަތުގަ މިހާ ހިސާބަށް ގޮސް، ޓޫރިޒަމްގެ ދާއިރާގަ މުޅި ރާއްޖެ މިވަނީ ދުނިޔޭގަ އެހެން އެއްވެސް ޑެސްޓިނޭޝަނެއް ނުދެކޭ ފެންވަރުގެ މަތީ މާކެޓަކަށް ރާއްޖެ ގޮއްސަ. ރާއްޖެއަށް ކޮމްޕީޓް ކުރެވޭނެ މާކެޓެއް ނެތް. ރާއްޖޭގެ ވޯޓާ ބަނގަލޯއެއް ކޮމްޕީޓް ކުރެވޭނެ އެހެން ގައުމެއް ވެސް ނެތް. އަދި ރާއްޖޭގަ މިދޭ ސަރވިސް ދެވޭނެ އެހެން ގައުމެއް ވެސް މިހާރަކު ނެތް. ވުމާއެކު އަޅުގަނޑު އެދޭ ވާހަކަޔަކީ އަޅުގަނޑު ބޭނުންވަނީ މި އިންޑަސްޓްރީގެ މިތާ މިތިއްބެވި މި އިއްޒަތްތެރި މަޖިލީހުގެ އިއްޒަތްތެރި މެމްބަރުން ކުރިއަށް އޮތްތަނުގަ ވެސް ޓޫރިޒަމް އިންޑަސްޓްރީއާ ދޭތެރޭގަ ނުބައި ގޮތްގޮތަށް އިނގިލި ދިއްކުރާއިރުގަ ވިސްނާލައިގެން އެކަން ކުރުން. އަދި އެކަން ނުކުރަން އަޅުގަނޑު ގޮވާލަން. އާދެ، އަޅުގަނޑުމެން އެންމެ މުހިއްމު އެއް ކަމަކަށް އަޅުގަނޑުމެން ދަންނަވަން ޖެހޭ، ޓޫރިޒަމް އިންޑަސްޓްރީ މިހާ ހިސާބަށް ދިޔައިރުގަ ޓޫރިޒަމް ހަލާކުރުމަށް ނޫނިއްޔާ ހަލާކު ނޭނގި ތިބެވެސް ބަޔަކު ކުރާ ކަމެއްގެ ސަބަބުން ޓޫރިޒަމަށް ވަރަށް ބޮޑު ނޭދެވޭ އަސަރުތައް ކުރަމުން ދިޔަ. އޭގެ އެއް އަސަރަކީ މީގެ ދުވަސްކޮޅެއް ކުރިން ޓޫރިސްޓް ރިސޯޓްތަކުގަ ނުހައްގުން މުޒާހަރާ ކޮށްގެން ޓޫރިސްޓުން ވަނީ ހަގީގަތުގަ ވަރަށް ބޮޑެތި ގެއްލުންތަކެއް ލިބިފަ. އޭގެ ސަބަބުން މިއަދު މިވަނީ ޓޫރިޒަމް އިންޑަސްޓްރީ ވަރަށް ބޮޑަށް ދަށު ދަރަޖައަށް ގޮއްސަ. އޭގެ އަނެއް ސަބަބަކީ މި ޓޫރިޒަމް އިންޑަސްޓްރީ އިޝްތިހާރު ކުރުމަށް ކުރިއަށް އޮތް 3 އަހަރު، ފާއިތުވި 3 އަހަރު ތެރޭގަވެސް އަޅުގަނޑުމެންނަށް މަސައްކަތެއް ކުރެވިފަ ނެތުމުގެ ސަބަބުން މި އިންޑަސްޓްރީ މިވަނީ ވަރަށް ބޮޑަށް ގެއްލުންވެފަ. އަޅުގަނޑުގެ ވާހަކަ މިގޮތުން ނިންމާލަން. ވަގުތު ނިމުމާއެކު ޝުކުރިއްޔާ. ޝުކުރިއްޔާ ކެނދިކުޅުދޫ ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު އަޙްމަދު ޢީސާ. ފުރުސަތު އަރުވަން، އެމްޑީޕީއަށް ބާކީ އޮތީ 1 މިނިޓް އިރުގެ ފުރުސަތު. ޝުކުރިއްޔާ އިއްޒަތްތެރި ރައީސް. ފުރަތަމަ ކަމަކަށް އަޅުގަނޑު މީދޫ ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު ނިންމާލަމުން ވިދާޅުވި ވާހަކަފުޅަށް ވަރަށް ބޮޑަށް އިންކާރު ކުރާ ވާހަކަ ދަންނަވަން. މުވައްޒަފުން ބޮލުގަ ވަރަށް ބޮޑު ބަދުނާމެއް އެޅުވީ. ވަޒީފާ ދޭ ފަރާތުން މުސާރަޔާ އެހެންވެސް އިނާޔަތްތައް ނުދީ، އަޅުންގެ ގޮތުގަ މުވައްޒަފުން ގެންގުޅޭ ކަމަށް ވަންޏާ، މުވައްޒަފުން ގާނޫނު އަސާސީން މުވައްޒަފުންނަށް ލިބިދީފައި ހައްގު ޕްރެކްޓިސް ކުރާނެ، އެ ހައްގު ހޯދަން މަސައްކަތް ކުރާނެ. އެއީ ދުނިޔޭގެ ހުރިހާ ގައުމެއްގަވެސް އެކަން ހިނގާ އުސޫލު. ހާއްސަކޮށް މީދޫ ދާއިރާގެ މެމްބަރު މުހައްމަދު ޝިޔާމް މުހައްމަދުގެ ރިސޯޓެއްގަ ހަޅުތާލު ކުރި ކަމަށް ވަންޏާ، އެއީ އެބޭފުޅާ އެބޭފުޅާގެ މުވައްޒަފުންނަށް ދޭންޖެހޭ މުސާރަޔާ އެހެނިހެންވެސް އަސާސީ ހައްގުތައް ނުދީގެން ކަން އަޅުގަނޑު ހަނދުމަފުޅު ކޮށްދެން. ވަރަށް ގިނަ ރިސޯޓްތަކުގަ މިހާރުވެސް އެބަހުރި ދެތިން ހަތަރު މަސް ދުވަހުގެ މުސާރަ ނުދީ، ސަރވިސް ޗާޖެއް ނުދޭ، މުވައްޒަފުންގެ ނަމުގަ ނަގާފަ މެނޭޖްމަންޓުން ބޭނުން ކުރަނީ. ރަމަޟާން މަހުގެ އިނާޔަތެއް ގިނަ ރިސޯޓްތަކުގަ ނުދޭ. މި ހިސާބަށް ދިޔާމަ ގާނޫނު އަސާސީގެ ދިވެހި ރައްޔިތުންނަށް ލިބިފައި ހައްގުގެ ބޭނުން ދިވެހި ރައްޔިތުން ކުރާނެ. ގާނޫނު އަސާސީގަ އަޅުގަނޑުމެން އެ ވާހަކަ ލިޔުނީ އެހެންވެގެން. ދެވަނަ ވާހަކައަކަށް އަޅުގަނޑު ކުޅުދުއްފުށި ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު ފާހަގަކުރެއްވި ނުކުތާއަށް އަޅުގަނޑު ވަރަށް ބޮޑަށް ތާއީދު ކުރަން. މިއަދު އަޅުގަނޑުމެން އެބަޖެހޭ ދުނިޔޭގެ އެހެން ގައުމުތަކުގަވެސް މިކަހަލަ މައްސަލަތައް ތަހުގީގު ކުރަން، އެ ގައުމުތަކުގެ ރައްޔިތުން ބަލައިގަންނަ މިންގަނޑުތަކަށް އަޅުގަނޑުމެންނަކީ ޓޫރިޒަމް ވަރަށް ބޮޑަށް ހުޅުވާލެވިފައި ގައުމަކަށް ވީހިނދު މި ގައުމަށް ޒިޔާރަތް ކުރާ ޓޫރިސްޓުން ސުވާލު އުފެދޭ ކަހަލަ ގޮތްގޮތަށް. ޝުކުރިއްޔާ އިއްޒަތްތެރި މެމްބަރު. ވިލިމާފަންނު ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު އަޙްމަދު ނިޔާން ޙުސައިން މަނިކު، ޑީއާރްޕީ، ބާކީ އޮތީ 3 މިނިޓް އިރުގެ ފުރުސަތު. ޝުކުރިއްޔާ އިއްޒަތްތެރި ރައީސް. އަޅުގަނޑުމެންގެ މަޖިލީހަށް ހުށަހެޅިފައިވާ ކުއްލި މައްސަލައިގެ މުހިއްމުކަން ބައެއް އިއްޒަތްތެރި މެމްބަރުން ވާހަކަފުޅުން ވެސް އަދި ހުށަހަޅުއްވާފައިވާ ކުއްލި މައްސަލައިގެ ލިޔެވިދިޔަ ލިޔުންތަކުން ވެސް އަޅުގަނޑުމެންނަށް ފެނިގެން ހިނގައްޖެ. ފާއިތުވި 30 ދުވަސް އެކަންޏަކު ނޫން، އަޅުގަނޑުމެންގެ ދިވެހިރާއްޖޭގެ ފަތުރުވެރިކަމުގެ މި ސިނާއަތަކީ މުޅި ދުނިޔޭގެ ހަމަ އެންމެ ފެންވަރު ރަނގަޅު މި ޒާތުގެ ޓޫރިޒަމެއް ގޮތުގަ މަޝްހޫރުވެފައި އޮތް ގައުމެއް. އަދި ދިވެހިރާއްޖޭގެ ކަނޑުތަކާ އަދި ދޮންވެލި ގޮނޑުދޮށްތަކާ ސާފު އުޑާ މި ޖައްވުގަ ރާއްޖެއަށް ޒިޔާރަތް ކުރަމުންދާ ފަތުރުވެރިންނަށް ލިބިދެމުން ދިޔަ އެންމެ ޔަގީންކަމަކީ މިތަނުގެ އަމާންކަމާ އޮމާންކަން. އަދި އެހެން ގައުމުތަކުގަ އެއް ބައްރަކަށް ގުޅިފަ ހުންނަ ބައެއް ކަހަލަ ސިޓީ ހޮޓާތަކާ އަދި ގުޅިފަ އެކުލެވިފަ ހުންނަ ބައެއް ކަހަލަ ރިސޯޓްތަކުން ދިމާވާ ނުރައްކާތެރި އެހެނިހެން ކަންތައްތަކާ ބިރުވެރި ކަންތައްތައް ދިވެހިރާއްޖޭގަ ތަކުރާރުވެފަ ނުވަތަ އެއްވެސް ގޮތަކަށް ހިނގާފަ ނެތްކަމީ އެއީ ދިވެހިރާއްޖޭގެ ޓޫރިޒަމަށް ބައިނަލްއަޤްވާމީ މުޖުތަމަޢުގެ އަދި ފަތުރުވެރިންގެ ހިތްތަކުގަ ލިބިގެން ދިޔަ ޔަގީންކަން. ފަހަކަށް އައިސް ކޮންމެ މި 30 ދުވަހެއްގެ ވާހަކަ އެކަންޏަކު ނޫން ކަންނޭނގެ ނޯޓު ކުރަން ޖެހެނީކީ. ފާއިތުވި ދެތިން ހަތަރު އަހަރެއްގަ އަދި އެއަށްވުރެސް ހަމަ ކައިރި މާޒީގަ އަޅުގަނޑުމެންގެ ރިސޯޓްތަކުގެ ސަލާމަތީ އެކި ކަހަލަ ކަންތައްތައް ހުންނަ ގޮތުންނާ އަޅުގަނޑު ހަމަ މިކަހަލަ ކަންތައްތަކާ ބަހުސް ކޮށްލަން އެންމެ ރަނގަޅު ހަމަ މާހައުލަކަށް ވެސް ވޭމެ. ރައްޔިތުންގެ މަޖިލީހުގެ މި ތަޅަން އަޅުގަނޑު ހަނދާން އެބަހުރި ދާދި ފަހަކުން ހަމަ މި ތަޅަމަށް ރިސޯޓްތަކުގެ ސެކިއުރިޓީއާ ބެހޭ ގޮތުން ވެސް މައްސަލަތަކެއް ހުށަހެޅި މެމްބަރުން ވަނީ ވަރަށް ހަމަ ހޫނުކޮށް އެ ބަހުސްތައް ކުރައްވާފަ. އަދި ކަމާ ބެހޭ ފަރާތްތަކުން ރާއްޖޭގެ ސަލާމަތާ ބެހޭ ބާރުތަކުން ނުވަތަ ފުލުހުންގެ ބާރުތަކުން އެންމެ އެކަށޭނެ މިންވަރަކަށް އެ ރިސޯޓްތަކުގެ ސަލާމަތީ ކަންތައްތައް ބެލެހެއްޓުމާ މިފަދަ ކަންތައްތަކުގެ ވާހަކަ މި ތަޅުމުގަ ދެކެވިގެން ހިނގައްޖެ. ހުށަހެޅިފަ މިވާ މައްސަލައަކީ ރާއްޖޭގެ ރިސޯޓަކުން ދެ ޖަޕާނު ފަތުރުވެރިން ގެއްލި އަދި ފަތުރުވެރިޔަކު މަރުވެފަ ފެނުނު މައްސަލައާ ގުޅޭ ގޮތުން ހަމަ އިއްޒަތްތެރި މެމްބަރަކު ވަރަށް ކަންބޮޑުވެ މިކަން ހުށަހަޅުއްވާފަ މި ވަނީ. މި ޒާތުގެ އެހެނިހެން ކަންތައްތަކާ އަދި މިނޫން ރާއްޖޭގެ މިހާރު އޮޕަރޭޓް ކުރަމުންދާ ރިސޯޓްތަކާ، ސަފާރީތަކާ އަދި ރާއްޖޭގަ ރަޖިސްޓްރީ ކުރެވި ހިންގަމުންދާ އެނޫން ވެސް ފަތުރުވެރިކަމާ ބެހޭ ހިދުމަތްތައް ދޭ ހުރިހާ ތަނެއްގެ ވެރިފަރާތްތަކާ އަދި ސަރުކާރާ ގުޅުންހުރި ފަރާތްތަކާ ދެމެދު ކުރެވިފަ ހުރިހާ އެގްރިމެންޓްތަކަކީ އެތަންތަނުގެ ސަލާމަތާ ރައްކާތެރިކަމަށް އެންމެ ފުރިހަމައިން ހުރި ކަންތައްތަކުގެ ބެލުން އެއީ ހަމަ ގާނޫނު ހަދާ މަޖިލީހުގެ މެމްބަރުންގެ ވިސްނުންފުޅު ގެންގުޅުއްވަން ޖެހޭ ކަމެއް ކަމަށް އަޅުގަނޑުމެން ގަބޫލު ކުރަން އެބަޖެހޭ. އާދެ، މި އުސޫލުން ދަންނަވާ ކަމަށް މި ރާއްޖޭގެ މުޅި އިޤްތިޞާދުގެ އެންމެ ބޮޑު ބައި ބިނާވެފަ ހުންނަ ފަތުރުވެރިކަމުގެ ދާއިރާ ކަމަށް ވީހިނދު މިއަށް އަމާޒު ކުރެވިގެން އަދި ޚާއްޞަ ގޮތެއްގަ ކުރިމަގުގަ ދިވެހިންނަށް ފެންނަން މިވާ އަދި ހަރުދަޔާ ހިތްހަމަޖެހުން ލިބިގަންނާނެ ކަމަށް މި އަންނަ ހުރިހާ ޓެކްސްތަކެއް ވެސް ނެގެން އަންނާނީ މި ދާއިރާތަކުން ކަމުގަ ވާތީވެ އަދި އެ ފައިސާ ދޭން ތިބި ފަރާތްތަކަކީ ރިސޯޓްތައް ކަމުގަ ވާތީވެ މިތަންތަން ރަނގަޅު ނުކޮށް އަޅުގަނޑުމެންގެ ރާއްޖޭގެ